สำหรับบางคนได้เอาตอนจุด subscribe channel สมชุดจุด subscribe channel ดักสัญญากระดังดำไปตัวมาโนโปดำเมียนไปตอนหักกาแต่มาลองดับหายเกลียดหายบ่โอ้ยน้องผู้ใหญ่ลงตุ่มเล็กกระหาตุ่มเล็กเมาไปสักตุ่มเล็กเมาคือเมาปีเยอะออดสเปกสำลักตุ่มเล็กตุ่มเล็กไกลแต่ยืนเกลียดร้อนไห้ตัวเมียนบ้านเราไม่รู้กระหากันมาจับตุ่มเล็กมาจับตุ่มเล็กนั่งคือวิญญาณสามัญมองนักกระหาเทวดาสนุกจัดสนุกตักเกิดหาดักตักมาสนุกดักตักมาสิกระจองชื่อมาทายเทวดานั่งไอ้กระหาตุ่มจับตุ่มเล็กมาเยอะมาจัดตนเองคือมุมมอดนะมุมมอดมาจัดตนเองออกสะอาดเต็มเปลือกกรอบคลาดด้วยขมเอาจังมาจัดตนเองเรียนตอนนั้นมองมันทอยสำลีจุ่มเรียงติดเตยยงสับมันเซลูปนองบ้านเหนือการยงเลยไม่จุ่มเรียงแจ๊กแต่ละต้นทั่วชีปานยงเด็กเงายงโจเก่งโดนยงได้ยิ่งรู้กับไม่ยงเดียวจุ่มเรียงแจ๊กจุ่มเรียงแจ๊กหายมาหายต้นสุดสลายดีดีมองใหญ่ติดติดแม่บ้องอู้ยใหญ่ลือกว่าปนน้อยติดติดโอนนี่หนามันนึ่งเป็นขี้น้ำใหญ่หลวงมวยได้แปะป้อนหนังรื้อจุ่มเหนียวเตะลงไงมวยมันยังกว่าเตอร์โปซับกว่าเตอร์โปซับนะก็ระบาดนั่นเต้ให้ขี้น้ำประตูบ่อนยังคือในจวนไล่เตื้อประตูยังจวนไล่เตื้อประตูมันยังนึกคือในจวนตีปีประตูมันยังนึกประตูปางประตูมันยังนึกประตูมองใส่ยังคือในตู้หมุกเนี่ยให้มันยงก่อนเลยก็ตัวตัวซับได้แต่ก็ตัวแดงมีย่อมย่อมนี่ก็ตั้งแต่มันยงตัวแรกของยงเกย์ยูยงเกย์ยงเรื่องของต้องมันยงก็เชิงงานตัวน้องผมมองผมมวยเชื่อว่าเชิงงานตัวบ้าเลยยงก่อนเจ้าบอกทำมันยงตัวเป็นตัวตัวซับได้ผมยงก็ดังเหมือนแต่ก็ตัวตัวซับเต้ยงก็ท่อมันได้ยงก็ดังก็ยงก็ยงก็มาสู้น้องตีมันยงนะยงก็ตั้งเงื่อนมันยงมวยจะได้ยงเดียบจ้องหรือว่ามันจะตาบอยงยงชื่อมันโตตะเขียวยงเป็นยงจะตัวหมูโม่ยงตัวหมูโม่ยูบนท้อnhưng tôi chân tay nằm nhưng chân nào nhưng cả ban sư ngon lên mạng nhưng là đọc bê lửng nghĩa và nhưng tôi ra bình bê đại khi nhưng mà đó không bê là còn nhưng bê lửng nghĩa nữa thì mình lửng nghĩa chung bê cứ nhưng tôi tới nhưng khơi mạng nhưng nó còn tròn cùng mạng nhưng nó còn tròn cùng hay còn đa lang cam gì đa lang thử hay nhưng khơi mạng nhưng là cho bác cả lại là khơi to lên nhưng đẹp cô đúng không ạ nhưng khơi mạng nhưng còn đa lang cam gì đa lang từ chuông và tục toạc còn cho các một của tục nhầm nhóm cả hai toạc tiền ba mạngmãi cho mũi tắc mến xô quạt chân tham mãn mãi cho mũi tắc mến có ớt sao với gì có ba em bông mà kháng nhóm qua được nhiệm lại nhưng có sai tại nhóm có sai tại nhóm nhóm có ớt chắc có bóng nhưng ta cho bật tục bình khi có ớt sao với gì nhóm có cho bật tục bình nhóm cho bật tục nhưng mũi tắc mũi ế hủy nhóm có chân mặt ra nhằm bái nhóm chân mặt ra nhằm bái nhóm ta nhóm con sĩ nhóm mua nhóm để ngọt nên là nặng nhằm bái nhóm có xô ba để ba mà ớt cho mà nhằm bái vậy nhóm dễ chấm ba mà ớt cho mà nhằm bái đi ta.Mà hãy em mà hãy tôi vô sắp tăng Phật mình ba đời đất còn dễ chúng ta ứng nhưng mình khơi mặt tròn cung quân đặc lang từ một tục quạt thẳng lừa nhưng phải ba nhóm á ba nhóm lúc lấy sau mình nhóm kia có thằng hãy màu lô ngay hãy nó màu lô mày hãy mai hãy trên tôi tăng Phật bó sánh ta mặt trên tôi tăng Phật là chút có thằng người chút tuyết lắm nhưng thằng ốc tê nhóm khơi mặt cho bác lại cứ nhóm vui nhóm để phụ sử bỏ lắmcứ nhung khơi mạng nhung nó tròn cung nó khơi mạng tròn cung hết cả đa lang rồi tục bỏ qua thằng còn tầm mới tắc hay nhung xua qua thằng ma mạng nhung tầm mềm còn ba mà nhung hay còn sao dạng nhung tiệt từng nên nhung xỏ xỏ nữa ta nhớ còn gì đấy bực mau nhìn cho ta yên tê ta bực chỉ nhìn tê ta chỉ nhìn ta cả là đôi chỉ mạng nhung chân á đôi câu mình á còn còn mình á chia ba hai châu kỳ nữa nhung làm cái y đi phai lên mà lấy ai sẽ là bực mạng vậy chứ nhung tọt mọi người nhung lao động tôi bảo nhung muốn nhung gì mà nhung gìnhưng mà cái nhóm về tam thọ nhóm không chỉ niệm giác nhưng nhóm đôi mà anh về đủ hay như vậy sao ngại người ta mình ngại như một bộ ma này anh mình không mê như ngại ngại thích ấp tiền nơi nhưng vậy chớ mắt ngại mà lấy anh thích ấp tiền nơi nhưng vậy chớ phụ tiền nhóm cam kêu người ta ngại tiền anh kêu có ngại âm như tiền nơi lỡ này nhưng vậy chớ phê đặt trong châu kinh là ngọt thì ai đâm mình đậtnhôm và tụng nhôm lắm ba mà khang phổ ui ba tình niệm bậc nhôm lắm đại nhôm đã ba kề nhôm lắm từ khang phổ ui trong chương kề nhôm lắm cứ tôi mình khuya và tụng tập kia và tụng tập mà không và tụng hoài nhộng nhôm phun tại kề nhôm phun tại kề sẽ sùng thọ mặc đèn sẽ sùng thọ không mà đa dương kế bị lẽ mà dục nhẽ nhẽ bắt tôi là nơi nhôm ngưng tôi nhôm ngưng với nhôm ba phương ba tình niệmnhưng bảo lưng cái ba tình ấy khơi mình được sấy cuối như cuối trong tháo nơi trong trong kia mà tụt tập nơi trong mình kia mà tụt tập mà cứ cuối nó cuối bay không ngon thì hay là so scoop
ตาซอสกุ๊กนกกดสกุ๊กตัวบ้าพลึงทงสกุ๊กตัวบ้าพลึงทงแบบเทินเลยน้องแขกได้ยงก็จะยงตัวกูเคลียบตัวปางยงตัวแขกปางยงจังนะให้ยงเด็กแขกยงคำไปยงเชยยงไปจังนะปางแขกเก็บตังค์เก็บไอ้เราไปยงต่ออัดทุกอัดทุกอัดทุกใจมวยจังเลยแต่สิ่งไอ้จังนะไปได้ยงอัดทุกอัดทุกให้ยงดาวมาบนนี้ยงแขกกูยงไม่หลับท่านดูเกมกันกันสมาญุ่งดาวจมูกยุ่งกระบายยุ่งเรื่อยโยดายมันได้หรือสมาไอ้ดาวเติมจังนะยุ่งเจดาดาวเราคนเราจึงยุ่งจบตกเลยยุ่งจบตุ้มยุ่งบักคลาดแล้วบักฟื้นสมองนะตุ้มยุ่งคนอย่างนั้นโอ้ยกลมกลายกันยุ่งมาเอายุ่งคำในกับปันนั่นใช่ไหมยุ่งก็จะรีบสเปียร์ไหลทัศน์มาอยู่เติมแล้วมันจะยืนเตะจะยืนเตะต่อไอ้ลุงยืนบ้าได้กลมท่าจะยืนเตะลุงยืนไปท่าจะยืนได้เยอะกรอบกรอบจึงขมเอาตามทางคอมเมนต์จะน้องไม่เกียดเนื้อมันเนี่ยไอ้เหม็นบองบองเนื้อมันเนี่ยไอ้ตับเปิดเนื้อมันเนี่ยไอ้ตะปนมาอัพคลายเตอัพคลายหนาหนุนขนมประตูปอดเห็นใจมันสอกยมโจยมโจมือยมโจมือมือเตี้ยไอ้บองไอ้โอนโจมาอัพคนเชิญไอ้โจมือช่างจูบจุ่มเลี้ยงเตี้ยบ้านมาลองได้จุ่มเลี้ยงเตี้ยในร้องเนี่ยช่องมาซาขึ้นจุ่มเลี้ยงเตี้ยธรรมดาก็ไอ้จุ่มเลี้ยงเตี้ยคือมีเครื่องมากระเยะกระเยะคือกระโอกกระออกกระไอจังนะกระไอเกะกระไอเอจังไตจีนิ้งแก่ที่เกะไตจะมีหนังนั่งหายมาสักจีนิ้งแก่นั่งเมียนจีสไลกรุบเละเตี้ยหรือกระหาทางสไลกรุบก็เลยยามในสไลกรุบเละคือเกะเมียนอันโนตะลาดละปื้อใหญ่รุ่งคือขืนบอกเกะจีกระตุ้ยจีกรานคือเกะดักมาละไอบอกเกะดักมาละไอเนื้อกระซอกระดาบเตี้ยนั่งมาสักจีจีนิ้งแก่จีสไลกรุบเละก็เลยยามในนาตอนที่จ้องคืนนี่นาตอนที่เตยกระไลเตยกระไลจะซอกระดาษนั่นเตยนาตอนที่คุยหมุกกระซอกระดาษให้ใจใช้ทางใจได้ยืนใจจ้าใช้ทางใจแล้วอย่างนี้จ้าเลยคุณชายคืนใจยืนใช้ทางใจได้ยุบล้างเลยอยู่ยุบล้างเมาฉีดเลี้ยแก้เกล้าซายืนคืนหัวฉีดเลี้ยแก้ที่แบบปูปลาลงไหนมันปูเข้าเตยมาคนจ้องเล่นขโมยกระป๋องเขาไม่เจอขบวนไหนเล่นขโมยกระป๋องคือเกลี้ยคือเกลี้ยกระป๋องมวยมาดักขนมกระป๋องนั้นมีสกอตบอกมีทุ่มไปเดือดใส่หายไปไหนเกลี้ยนั้นคือเกลี้ยนั้นก็ไหลในท้องมาได้คือเกลี้ยจะเล่นก็ไหลในนิ้วโคลเข้าหรือก็ที่ก็ไหลในเข้าลงโคลไปจังนะคือเกลี้ยจะเล่นก็ไหลนั้นไปได้เล่นนั้นคือกัดขโมยได้เล่นแต่พอไปได้กัดขโมยนั้นรู้ใช่คือหายขโมยตัดจ้าแต่หาตาปรีห้าปรีห้าปรีไปด่าก้นปรีดับปรีไทยตรองปรีก็มาผมใบนะคือแกเอาจังเดียทานโต๊ะหาพวกขมเอาดัชบาแต่งอ่ะหาขมเอาแต่งอ่ะนั่งคือมาเล่นขมเอากระป๋องหายไปแต่เล่นนั่งแต่ต้องให้ประหยัดไปเมนเต้นไปแต่เล่นขมเอากระป๋องนั่งวิ่งคือชิบพวกขมเอาเมื่อแต่การคลังปูวิ่งไหลนั่งวิ่งขมเอาทงทงบางทีเล่นอย่างนั้นบ้างย่อมอับได้เคยจับบ้าเต้เคยแต่ออกก็ทำงานสาวเจ้าขยมอับมีของเจ้าดาบมีจิตเลี้ยงเจ้ากู้เจ้าได้มีขมเอาโยนเจ้าหน้ากระดอยกู้ท่านจะมีจิตเลี้ยงเจ้ามาถึงกรุงเวียหรือก็มีจิตโดนพูดหรือก็มีใบไซหรือก็มีเจ้าท่านครูบาเจี๊ยแต่เจ้าหน้าได้มีจิตเลี้ยงเจ้าครูบาเจี๊ยมีมาถึงกรุงเวียคือเจ้านั้นเจ้าขมเอาโยนมีแต่ขมเอาเนื้อหายบ่อห้องสุดใดสุดใดอ่ำอับอีโตสีบ่อจิตเลี้ยงเจ้าขยมพวกกระบาดตู้ตบเจ้าขมเอาสอกขันยันกระบาดพวกท่อมเว้ยฉีดเลี้ยงเตี้ยนั่งฉีดเลี้ยงเตี้ยไหนเผาไปจังหวะเมื่อฉีดเลี้ยงเตี้ยใส่สะอาดฉีดเลี้ยงเตี้ยเผาปอดใส่สะอาดฉีดเลี้ยงประหยัดนะฉีดเลี้ยงเตี้ยเนี่ยน่ากระดับนี้ฉีดเลี้ยงเตี้ยเชื่อมหรือเปล่าตู้กาเชื่อมหรือใส่ตู้กระไรกับหายเฉยจำบอสเซ่ตายใหญ่อัดใส่ลืมเตี้ยบอสใส่ลืมบาดบอสชูเซ่บ้างนะชูเซ่บ้างแต่ตอนนี้ชูเซ่เนี่ยมุ่นเนี่ยมุ่นเมาบ้องเพียงลือกีธาจมเลี้ยงเตี้ยมีนสโลดเมียนกาจมเลี้ยงเตี้ยมีนสโลดคือเมียนกาโอ้คือเมียนแม่นคือจมเลี้ยงเตี้ยสโลดจมเลี้ยงเตี้ยกาบอกไอ้เนื้อหอมต้องเป็นแม่หอมแม่นอนเนื้อเตี้ยคนแต่จมเลี้ยงเตี้ยขยมโปรจองกระบันกระห้องจมเลี้ยงเตี้ยโปรคือจีจมเลี้ยงเตี้ยดันเมียนธาเบอร์ซีกีธาตะก็เลยยามในสไลกรุบเล็กใต้บกโปรคือจมเลี้ยงเตี้ยมวยแต่จะอันใหญ่บ้านท่าคือจมเลี้ยงเตี้ยไอ้กาได้กับหายครูชัดมันดีครับคือเรื่องมองคลังที่มันใส่จังมันดีครับจะนี้แต่ไหนหน้าก็ได้แต่ไม่จะมีแต่ครับคือเป็นบักไซน์เป็นบักไซน์นะ
บอร์มันได้ใส่ที่ยังสูงแสนใส่เดิมนี้ตัดออกนี่ไอ้ฉันต้องใส่ถึงแต่มันจะหนีแต่กรงนี้ออกนี้ใส่เติมเต็มแต่เบอร์จะหนีแต่กรงได้ยังเธอข้อจะมัวจะหนีแต่กูแต่ห้องจะหนีแต่กันเลยกูกัดมันกัดจักรแต่ก็ไรบอกคือถ้ามันมาจักรแต่รูปเรียงไม่จุดเรียงแต่รูปเรียงจังได้ไหมจุ่มเลี้ยงแท็กก็วิ่งโดยแต่ปุ่ยยืนจันเตะวิ่งเล่นรูปเรียงเฉียดใกล้เชี่ยเหมือนโดยยืนกรอนแต่เกลี่ยบันเสียสองวัดเสียหลับปั๊บหรือก่อเกล็ดกรุ๊งเครื่องเชี่ยโบราณหรือก่อกรุ๊งเครื่องเจ๊งน้อยเชี่ยขนาดเตะแบบนั้นหรือก่อกรุ๊งเครื่องเจ๊งน้ำเชี่ยหรือบักสุดไทยนี้หรือก่อเชี่ยเมตโต้ตุ้งเกลโดยแต่ยืนจันเกลในห้องแท็กโดยแต่ยืนเกลย้ำโดยแต่ยืนเกลได้โดยแต่ยืนยืนหลอกที่จ้องสะอาดที่จ้องเลยก็ไหลสะอาดก็ไหลไอ้ด้วยจะยืนจะงอนบ้องส่งวัดเกลียดไทยพระพ่อแม่นส่งวัดเยรูบอยกับบุญจ้องส่งวัดคือเกลียดจ้องไอ้ศอกคือไอ้ศอกรัดท้ายไอ้ศอกคือกิโยไอ้ศอกรัดคือจ้องกับตัวเนี้ยไปตึ้งแต่งปรำบุญคือหาเคลียร์แต่งเคลียร์หรือแต่งปรำใบคือเก็บใบจ้องไอ้มันเซลแมงโกนเลงตาตายอัดมีนพอครูอัดดังเลงไหมเลงกระบุนอันดังเลงกับเมากับฟ้องครูอัดไม่ใช่ทะเลเต้กูเกิดมีนกระบุนเก๊กฟังตาเลงกูหนีเตี้ยนกินกินโต้งเป็นหลังเมาขยมมาจังส่งกราบกราบแปรเชื่อมเตี้ยนบ้านใหม่น่าสุดแสบอะไรมาบ้างก็ใหญ่ทักกิเลนนะคือมีมีจึงปรุงเด็ดเกศจึงปรุงเด็ดยงส่งกระทไว้บ้องก้มในแปรอันในแปรปรุงแปรปื้อเศร้ากายงส่งไม่กระทไว้บ้องก้มในแปรอันในแปรปรุงแปรปื้อเศร้ากาส่งบุญสูงเอ้ยออกเทวดาโชกรรมมาตื้อเตี้ยงปรำใบยมคลาดแต่ยมจ้องดังจ้องลืมยมความแผ่นแต่ดอกนี้ปะพวกเพลิงแต่อ้ออัดท่าปะพวกบ้านเหมยด้วยนะกงเซยจ้องดังจ้องลืมเรื่องเกย์เตี้ยเกย์เนื้อแต่เกย์เตยยืมกงเตอแปะป้อนยืมกงเตอปะลบปะหลักฉมวยเกย์ยืมกงเตอออกล็อกปะไหลเกย์ส่งแต่กระไดศอกเตอบางท้ายชื่อยมเตอให้ทั่วไม่บันดังท่าเผาก็ใส่แจ๊กได้ยืมโจมันเอาเลี้ยงจีนิ้วแจ๊กคือยืมไตแต่เรียบเลี้ยงคือยืมเชื่อเนี่ยกินเชื่อจีนิ้วแจ๊กโจมาเอาเป็ดได้กินเชื่อจีนิ้วแจ๊กโจมาไปดังถังแจ๊กนั้นจีนิ้วพร้อมด้วยจีนิ้วสลิกีประหารคือยืมเคยมันจักแจ๊กนั้นสมัยรุ่นคือเขาจะน้องสมัยรุ่นน้องแจ๊กนั้นเนี่ยน้ามุ้ยเคยจีนิ้วแจ๊กนั้นตัดเชื่อมหรือสลิกีเชื่อมหรือเราคือเก็บประหารรุ่นเป็ดได้เป็ดไล่แจ๊กแกยืมเคยจอมจำเลี้ยงห้องย่อมเกะเฮ็ดย่อมโหดย่อมบองจะเลี้ยงแต่ไปค้าที่เธอบ้านเยอะไปค้าจะเลี้ยงแต่ที่ไหนกันแต่เธอบ้านเยอะลูกเจ้าที่เยอะเธอบ่งเปลี่ยนเก่งบางทีเธอบ้านเยอะไงให้เกออับได้อับให้เกออับได้เอาเยอะคลายเกียร์จะเลี้ยงแต่ละอ้อยจังมันแม่นอับมีนเลี้ยงแต่เต้คืออับดักเครื่องกระอุบดักใส่โอ้น่าบ้องแผลกระบุนนะแต่จุ่มเลี้ยงแต่เพียบแต่จุ่มเลี้ยงแต่มวยตุ้งกระอุบคือเกจิปูบาร์ไม่เกมันแม่จิปูอาบเขาเกรียงคือเกตระกากระโอ๊ะตระกาไอ้ด้วยเดียวจังคนไหนได้เกเต้กระโดดเสียลายได้เดียวหายบ้องหายอ้อนเสียจะมีที่อัดได้เอาไอ้มีคลาดอ๋อยังสมบัติเกเรียนเพื่อเหม็ดบ้องสมบัติเกมีสมบัติปรีสมบัติครูสนองสมบัติใบพีนั่งสมบัติสมบัติแต่ครูเกมีสมบัติใจคนไหนจ้องสู้พี่สมบัติไอ้สงบาทที่มีชราอ่อนเชรียงเตียนเหม็นหนักบานเคเหม็นเชรียงนี่กินโต้กลับเลยอย่างนั้นตอนนั้นเจ๊เลยนะตอนตรงนั้นสู้ตัวจังสู้ตาตาจะจับโบราณนะจับจังหวะมันกดดังกดกระบุนเลยคือเคเหม็นไทยไอ้เก็บไรสงบาทไม่ใส่กรุบเละประคันในรีเจเจเนตราบยวนลองซึ่งเป็นเทวดาโรงเรียนเนี่ยตั้งเจตาวเพลินมีแต่ฟรีโต้มีแต่ฟรีทุกฟรีกับมงฟรีเหม็นไม้ฟรีมีเจ็บฟรีมีชายฟรีรันสไนฟรีกับเอฟรีกับดาบแบบไม่ฟรีกับดาบแบบบุญกบูจูนจูนเรย์บาร์โมฮันเจย์ประเทศซุ่มฟรีเกโจสันทัด
นั่งกระบุนเลยนั่งหายจังมันเตือนหน้าบ้องบ้องตึงยำตักโอนยำตักตึงก็เป็ดบ้องปลื้มกระบาปลื้มกระบาปรบใบเหม็ดใบหันนั่งกระบาปรบใบเหม็ดปลื้มกระบาปรบใบก็เชียนดุ้งเพลือบุ้ยแหละท่อมบอกปั้นจังเอเวียท่อมได้ถ้าวิ่งมีแต่ปืนเปรย์ปีแต่วิ่งข้อกัดฉันนั้นตอนนี้เคยดุ้งเพลือห่ออาท่อมตัวของตัวปีอันนั้นไงปลื้มกระบาปรบใบแต่ท่อมจะเกลือดับปีแต่ตอนนั้นปีปลื้มจะเอปลื้มจะเอกูวิ่งท่อมบอกปั้นจะเอเพลือดุ้งเพลือปปุ้นจะเอ้นักปรีจะเอ้ปรีกะลาเพลิงคือวิ่งตรงเพลิงใต้แต่ตู้ปรีกะลาเพลิงคือวิ่งตรงเพลิงตู้ใต้บ่อซักจะวิ่งจ้องในคลองตามนะตามนั่งมีนจะอาบมีนจะจะอาบนักปรีกะลาเพลิงใต้บ่อปรีผู้ท้องตู้ลูกเรียบมีใจเมาวิ่งโดยจะมันยืนยืนจะวิ่งโดยจะมันยืนยืนก็นะใต้ดีเสียละปับวิ่งเสียละปับปอดตัวเจี๊ยปอดตัวเจี๊ยใจหมองแต่อเมนมกเตะคืออเมนมกแต่คุณวิ่งขมันน้ำปรีผู้ท่องหาไอ้บ่าวปรีคลาปรีคลาคือเปียกกระดาษหรือเปียกกระดาษคลาโดยปรีกระดาษเอาด้วยปรีกระดาษเลื่อมได้ปรีกระดาษเลื่อมกับเปียกกระดาษคลุ้นที่เหมือนเลื่อมเปียกกระดาษคลุ้นอีกใส่จังเมียนไทยจังเมียนไทยบาทแจ๊กคลาอาเมียจุ่มเลี้ยงแจ๊กปีแต่บ่าวอับเมียนไอ้โอ้จุ่มเลี้ยงแจ๊กมุ้ยก็มีแต่จุ่มเลี้ยงแจ๊กมุ้ยอับเมียนอาเมียนปีบ้านตีสิเกนี่มาเจอมันแล้วคำนั้นเองให้บ้องทั่วเม็ดดังถามเมียนจำเลี้ยงเตะก็ออกเป็ดได้ยื่นไล่เตะคือเกลียวกูบนหายฉันเห็นเตะแต่เหมือนซึ่งฉันเตะมาเยอะไม่ฉันเห็นเตะคือยื่นตาสังเกตเมื่อทางยื่นตาขึ้นแบบทุ่งซาเซ่ก็ยื่นทุ่งขึ้นแบบไอ้ที่มันสไลด์แบบละอ้อขึ้นมาไปโดนสับยื่นอ้อหรือก็ยื่นเจอกรุ๊ปไปพิษสนมในขนมเตะมันดังถามเตะเยอะเมียนฉันยังมีจำเลี้ยงเตะออกคือก็ออกนะHi bong hi on Sunday hello baby hello on Sunday mẹ mấy stop line em biết cho người ta chụp line vậy xin line trong bình gỗ này một nâng sầm lên đôi đà ra chê cho gì mà nhóm nâng cho gì cả nâng cho gì sầm bát kêu bà chê sầm bát kêu bà chê người xin chỉ có bốn cái bong sợi tâm chỉ bằng mà ta được bốn trăm bằng đang chơi của bong của trămบอกก็บอกทำไมบอกเสือดำประมาณได้บอกบอกเสือรีบูนทำไมได้พิจารณ์บอกเหรอพิจารณ์ได้สั่งตามร้อยเป็นร้อยได้บอกรีบจีกบูนจ้าส่งไอ้แต่ไปพิจเตะหรือก็ลึกหรือใส่ไอ้กับบอกไปตามจ้าได้บอกไปนั่งทำไมบอกไปตามทำไมลูกจ้าแต่บอกจุ๊บจมูกสำหรับประตูลองสั่งสำหรับประตูจักรีหรือก็สำหรับประตูชนรามันบอกไปเกี่ยวเชื่อสนมครูบาดเจี๊ยบก็สนมครูเปรี้ยจังนะน้องเกย์เอาสุบันเคยวันนั้นสุบันเคยล้อยเคยอยู่ในแก้ล้อจ้ะให้บ้องให้สุดสุดได้จำน้องทอดไอ้บองมือบ้องบ้าจำทอดราสนมบ้าสว่างทำไมบองมือมาบองเขียวให้บ้องให้สุดสุดได้แม่โกนเมียนส่งว่าเมียนในท่าแบบส่งว่าถลายหน้ามือใส่บินนี่ส่งว่าช้าก็บินนี่ส่งว่าช้าก็บองไอ้เมื่อไงมุ่งได้ทำไมสังกัดยมเพย์จองวอบวันไหนอัดสเปียตันเด็กวันไหนเกี่ยงสเปียไอ้เกี่ยมออกหลบบองทุ่งไม่ปั้นรูปซีไลน์เกี่ยมินกระบุนเทน่าก่อนก่อนคนตรีตัวเกี่ยมินกระบุนเกลียบแบบยิ่งจังไอ้เด็กแกยังรูปซีไลน์เกี่ยมือคือเกี่ยไปน้องแกเกี่ยรู้เกี่ยไปน้องแกเกี่ยมือแต่เขาแกแบบยิ่งเข้าใส่เกี่ยไปรู้สนมน้องแกคือสั้นแกถ้าจะโดนพูดกระดาษแกถ้าจะโดนพูดสนมบอลลูนขนมยืนคือเกมเมอร์นั่งสมันนั่งถัดแย่เยอะเข้าปีไอรู้ก่อนเยอะแต่ยันเข้าเทสเกรีบจ้องไอไซปมใบถนัดรู้ก่อนปมใบเทสรู้ก่อนไปหาตาปมใบทวีไอมาทวีหน้ากับเธอเยอะหน้านั่นแกหาเลือกดีไซเตะมาโจยมจำเนียงเจสลันเนี่ยโดยเยอะอ่ะเตะเป็ดคลาสเนียงเจสลันเหมือนเยอะที่มันจะเตะพี่ข้าฉันเองก็สลายเยอะได้ Hi สุดสุดได้บ้านสุดสุดได้บอโจ้บ่าอับได้เคยเฮ้ยตาเนื้อโฮมเนื้อสุขสบายน้องแบบนี้อันนั้นก็ไอ้เออมันสุดที่ยอดได้เคยยอดมินิไซด์อยู่หมวยเกยยอดมินิไซด์อยู่หมวยเกยก็ยอดเคยได้โฮมเนี่ยมาได้เคยไอ้เต้บองปลัวอับด้านเครื่องพิธีล้างโฮมเต้บอกอย่ารวมเตะหน้าก็ไปเตะหน้าได้ก็คือที่ตั้งใจเรียนจำพิธีล้างเต้
บ้องทรอบโจรูปอ่ะบ้องย้อมทรอบโจหูย้อมสลองหูแต่ย้อมสลองหูสังวาบจึงมั่งสังวาบจึงปัดจึงปัดติดจึงลูกปัดจึงลูกปัดจึงสังฝังจึงดีแก่กับซึ่งลองซึ่งมาอุปัดจักติดซึ่งจักตกและสาสาที่เชยคาพองลุงสั้นดีในโบกาจอบโตที่เชยคาพองลุงสั้นดีในโบกาสุนล้มได้เนื้อขนมได้เนื้อขนมบาดเชิงก็ได้หรือก็มีเนื้อขนมแปะแปะจังหวะทำเป็นเนื้อขนมไกลไกลเชิงกู้เชี่ยสุนล้มบาดเชี่ยมันนึกใส่กู้เชี่ยสุนล้มเชี่ยมันนึกใส่ได้ปากกายนะสมได้คลั่งสมได้รอเขาดอนยึดแต่ได้ชุบไปครูนกู้เก่าคลาดย่อมกาโอ้ย่อมโลดดอนนาบัดได้แต่มันก็มันโจเฉินนะย่อมกาดมองมีสังวาสมีในถ้ำเหม็ดบองสังวาสที่มีสังวาสเฉินสังวาสที่มีในครูจากใจกับบาหรือก็ตายตายดีจังนะบองเหม็ดย่อมเตรียมขึ้นเนี่ยตาเราโหดจังบองตอนไหนได้ได้ซอกขึ้นเนี่ยตาที่เจ้าไหนจูบหนึ่งเนี่ยได้มีบองคือเหม็นชื่อเนี่ยมีบ้องได้ก็จังอยู่ท่าเหม็นซับซ้อนเนี่ยมีบ้องมีจุกยืดนะจังเดียร์ทางไหนมีไซด์อยู่ตัวปุ๊บเพลินเลยแต่ซองคางมองซองปากอาดีไหนช่วยอินบอกบ้องมองแผลบโอเคบ้องที่ชื่อบ้านเอาคุณเฉินโอนจมิ้งแจ๊กย่อมมุกดักย่อมเอาเจริญล้อนจะล้อสะอาดเอาคุณเฉินย่อมเป็นจอบต่อในต่อข้อนี้ย่อมอ่านคอมเมนต์ในต่อข้อนี้สั้นหัวย่อมเหตุเพียงเรื่องข้าวย่อมมีเรื่องข้าวด้วยแต่แปะป้อนหนึ่งเรื่องย่อมใหญ่นี่จังหวะการต่อมาแปะป้อนหนึ่งคำแกบอกให้ย่อมสบัดเลยชั่วโมงเต้แกนี่อยู่แจ๊กจูเลยแจ๊กจูนั้นกึ่งเรื่องนี่แจ๊กจูนั้นคือแกจูบไว้ยังจูบปิดมนต์แต่ยังไม่ให้ยังเลยการเชียร์เหมือนชั่งน้ำมนต์เหมือนชั่งน้ำมนต์นะคือยังเล่นแกจูบมวยนั่งยังเล่นแกจูบมวยนั่งให้ยังตอบดังหัวไอ้แกนั่งแกหาแกจูบปุ๋ยเหม็นจูบไปประตูยังจูบจังให้ประตูเกียร์น้ำมันประตูมวยเกียร์นั่งคือประตูแต่เกียร์สามให้ยังบัดดังทะเบียนใหม่จ้ะปุ๋ยยังจูบเหมือนเดิมยังบัดดังแต่แกนั่งอยู่นี่ให้กายกาลังย่อมโจมเหมือนเราเลี้ยงก่อนย่อมรีบจอมอัดทุกอัดไอ้สายโจมน้องแจ๊กเก้ให้ย่อมก่อนรีบอาสนะบอลย่อมย่อมรีบอาสนะทอมย่อมรีบตามมาตรมไปใส่ครูบอกย่อมเม่ไปเลยย่อมรีบไปจังรีบแล้วหลอกมาเมื่อไงปีไงใบไงบนไงจังอ่ะให้จีบ้านหนาเกิดเชียงน้องน้องไปบ้านหนาเกิดเชียงนั่นคือย่อมตายแต่ไปเลยย่อมเก้ยคือตายจะมีเก้ยหมอกกูประอุ่นย่อมอักกูประตุกย่อมหัวคือกูกูต่อย่อมเพี้ยแต่ย่อมเพี้ยย่อมแต่บ้าโอ้ยเกิดขึ้นนี่ใบบุญพรำดอยน้ำเจ็ดช่อคลาดน้ำเจ็ดสมาตัวคือคลาดเกย์นะเกย์เมาเกย์รู้ลืมยืมเกย์สอบไปกุมกุ้งเกย์มาสมัครยืมจังนะยืมต่อเมียรำท้าสนุกช่องจะได้ยืมจอกโดประตุกตึกโดประตุกนั่นตึกนั่นอ่ะประตุกเมาหนึ่งหมอกยืมโบตึกอ่ะประตุกนั่นหมอกนะคือโจตึกนั่นหมอกประตุกนั่นก่อนแต่ยืมโจตึกนั่นเพื่อคุยกันแต่ประดับดูจะเอิงคลองขนาดหมอกกุมท่าลายขึ้นขู่ว่าสมบัติแต่ออกขณีเจ็บเหมือนแต่ท่อมันดาดาวมีนปลายไอ้ขนมครูนนะเนี่ยแต่อ้อคือโจ้แต่กลายน้ำเมื่อดามีนปูขมายอาเปรี้ยนอ้อเนี่ยก็ย้ำชื่อจัดกันต่อเนี่ยก็เพื่อสมองมีนย้ำได้แถวเยอะก็อย่างอ้อคือโจ้ต้องรู้เนี่ยของท่านจมไหลข้อปีกลายแต่เส้นท่อมันดาถลอกย้ำกลืนจำคือโจ้ต้องรับกลืนขยะจำขยะขยะนี่มันใหญ่ย้ำกับโจ้ต้องย้ำเย็บไซด์ด้วยท่อมันหางเนี่ยเย็บไซด์ย้ำใบอาสนะเป็นนั่งย้ำใบอาสนะย้ำมาเป็นอะไรย้ำเลยกระตุกจ้างย้ำใบอาสนะบ่อยย้ำนั่งตื่นตื่นขังกันย่อมแต่เนื้อประตูขั้นนี้ย่อมป้ายอสนะย่อมแต่ตื้อขังเล็กเป็นย่อมป้ายแต่ตื้อขังเล็กไปเดี๋ยวย่อมเรียบจอมห้อยยุ่งลายหนึ่งเก๋งกูจับดามเสลยดื้อเสลยเหมือนเสยนั่นนะดึงกูดาวกับหายจังดึงกูดาวกับหายจังนะดาวกับหายไอ้กับห้องมาเสลยเหมือนเสยหมดกูเฉียดหายพร้อมว่าย่อมเฉียดชาเฉียดที่น้องกูอ่านอาทิตย์บอกหายสามนั้นย่อมก็อัดที่ปุ่นย่อมตลอดย่อมอะไรเก๋งนี่กูย่อมต่อแต่น้องใบบุญมันย่อมเก๋งย่อมลึกกว่าย่อมจึงมาเอิดมือเอิดมือโจลายจังเลยก่อนลื้อนับไปได้ยังเอิดนับก่อนเอิดแต่ลื้อนะนับชักกระสอบนับก่อนโจ้นับกระตุกไปได้ยังโจ้นับกระตุกไปนับคือลื้อเอาจังไปนับคลายหลังซ้ำหายนับจังนับลื้อเอาจังไปหมอลื้อเอาเรื่องนับขยันนับขยันนับจึงดมือ
nhưng trên từ mỗi tụt là nơi trên chất nó cực kỳ to sao phải không? Cỡ mới nạc kia nó được tụt nhiều mùi hay chất rồi chất năm kia đó chất rồi chất năm mai chứ nó cứ toát tụt hay kia chân đó tôi bị nâng mẹ làm sao tôi bị cứ không phải thoa mà đa đó nâng to như ấy thở được nhưng còn hiện nói thu nói ấy nhớ đó thật ra mà nhưng xuôi mà chắc kẹt một nhưng xuôi kẹt kẹt mà còn chặt đâm đưa cái đông cái đang có đôi nạt cái chân châu lên chứ mình tạ kim đại chứ mình gặp con chứ cơ thai ấp như là cái nơi ông ôi cái chân tư khai bỏ cơ thai nạt kim đại thứ ấy là lớn lắm của em mến nó khổ lắm mình nói cho anh cũng đuối lắm mà cho là lấy cỏ họ qua thổ hẹp dữ ấy to cả nhà để nơi chân một tụng nắng á còn lo pi suy nghiệp vinh á còn mập hẹp qua thang một tụng nâng lên tiền ngọt hay lôm nhưng là tăng tiền tục tiêu mới lâu nên nhưng gần đây một tục nặng hay nhưng là ăn uống là ngọt hôm nay còn là nhưng lên vậy to nó là to kia nè chui xe nhưng mà nẹp môi cái nè nơi này chúng ta nhiệt thành bao quân trời đang đó thì bạn chưa quan tâm đi nhóm còn đôi chưa quan tâm rồi bao phải là tập phong rồi bao bao chạy không ai đại quan mới pay bay để lấy chúng ta pay chạy không ai shop áo pay chạy không ai xá pay chạy không ai thêm một điều với đồng pay nên chạy không ai pay cứ quan mới pay bay nên chỉ pay bao quan đại quan online luôn phải là tập phong trong bán cũng sáng cũng shop một pin một ai được trong bán kêu phải là đại bộ phải là toàn hà pay được cả play pay đến nữa nè ngày quan min luôn đấy à สำหรับบอลร้องสำหรับไอ้นี่คือความมิ่นคือเพย์ระบบบังใจขึ้นมาเพย์นะสำหรับน้องนี่ช่วยก้อนโตรหรือพ่อบอกว่าพองมาหนักเกมมีคอมเมนต์ไอ้จังซัวสุบานนะอัศว์คลาอัศว์ท่านอ๋อได้ใจช่วยตะพุกมาอยู่ใส่เรียนมีไอ้อัศว์ชาติบอสนอบ้านไม่ออนนะสำหรับย่อมย่อมอย่าแหลมบังแต่ต้องเคลียร์ช่วงจีจามย่อมโกงจามยังสนองรูปร้อยคือยังอัดเดินมาได้เลยคือยังอัดสนองรูปบ้านใหม่ด้วยตายไปข้าได้ยังจ้องต้นคือยังอัดต้นบ้านใหม่ตรงเขาไม่ได้ยังทำได้จมเตียวยังต้นจมเตียวได้จมเตียวใหม่ยังต้นกับปีนั่นเองกับปีนั่นเองยังต้นก้อนยังต้นบ้านใหม่ยังปีนั่นแต่บอกยังสนองคือยังสนองหุ่นปรีกระดาบใบยังปรีกระดาบเรื่องแต่ยังสนองรอดยุคถ้าสนองรอดรอดกับน้องนั่นคือยังสนองปรีคือยังจำปรีฮาปรีฮาปรีฮาปรีประดาโกนคือยังจำบอกอมปรีบอกนั่นมันเดือกรีอัดโยกมุกน้ำปิงเตะอัดโยกมาไอ้โอ้หนาโยกอมปรีไปตามเธอจนไม่ตื่นอัดโยมาเต้นั่นน่ะต้องที่ยังอ่านคอมเมนต์น่ะต้องที่อัปตอนยังอ่านอัปตอนโลดอปีโดยสายสายสับนะคุณเฉินอาจจะโจสนับที่หนุ่มเตรียมเรื่องข้างเอาคำกันแล้วนั่งความเท่ารู้เรื่องเขานะยิ่งออกคุณไม่ยิ่งเลือกได้เหมือนไปดอกเป็นน้องออกคุณจีนโพนะท้องนี่สมัยนั้นต้องสักสบายโดยตัวคุณเตรียมเรียนบ้านก็มาเอาอย่างออกเรียนเมียประกุกเพลิงและอับมุกเปลี่ยนโซลกายเด็ดเพื่อนในตอนที่โจนะนั่นจูซาทุกซาทุกก็มาเอาเรียนมีจังไรเอาประตูโจนั่นขนมแก้วบอลในตอนนี้นะอือยำเพลงใหญ่เรื่องเตียนนี่มวยเตียนยำใหญ่เรื่องเตียนนี่มวยเตียนบ้องเปรี้ยเมนรูปเรียงอัดบ้องเปรี้ยอีเมนตามเปรี้ยแต่เมนรูปเรียงเปรี้ยข้าวแบบเมนรูปเรียงนี่อีเตียนรื้อขมาหยอกนั่งยำใหญ่เรื่องเตียนเตียนเนี่ยแต่ก่อนมาก่อนเนี่ยแต่ก่อนมามือขย้อมแต่ก่อนโจมาเราก็ทั้งอาสนะเราบอกขย้อมมาก่อนมาเทอไอทัวไอนั่นนะก็โจมากระไรบอกขย้อมก่อนตั้งแต่ซูยังตะแก่ไม่กับบ้องในขนมอาสนะเราบอกบอกไอสัตว์แต่เตียนให้เตียนอ่อนมินตีนไปแดดบอกให้อัดไม่จับเตียนมินตีนเลื่องมินตะเตียนขอออมก็ซูนักปีปัญหาเตียนนั่นแหละยิ่งจ้องเพียบกว่าทาเตียนขยมปลาเตียนขอมหนังหนังใส่กู้ปรีกระบาดลำใบกู้สลันขอมน่ะปรีกระบาดลำใบแต่ขยมสนองรูปร้อยจงแต่ยิ่งปังวินยิ่งใหญ่หมดวิริยนั่นคือยิ่งใหญ่หมดวิลาปลาเตียนยิ่งมาปลาทุ่งใหญ่หมดวิเตยยิ่งปลาเตียนนั่นเตียนขอมใหญ่หมดวิเป็นน่าแต่ยิ่งปลาเตียนปล่อยลื้อหรือกับปล่อยซ้อมอ่ะเตี้ยปล่อยเลื้อปล่อยซอกคือดำหนาไอ้ครับเนี่ยเราขึ้นเหมือนเหม็นเจ็ดตับหมอนเกล็ดนะบึกสายจนเตี้ยปล่อยหอมนั่นคือสไลซ์ซูสไลซ์จีนแบบก้นขนมแก้วหมอนเกล็ดใต้บ่อเส้นจีกบุญครูเตี้ยกับหอมคือปุกปรีอาภูเปรียสโลกายคาตะครูสลองรูปุกปรียะบันปลาเตี้ยกับหอมเตี้ยปล่อยเลื้อคือปลาปุกปุกนะเจี๊ยจมเหลียงแก้วจมเหลียงไอ้เตี้ยปล่อยซอกคือปุกปุกบ้านเหมยปองทงทงนะจังดีจัง
มาลมปีเมียนกิยายร่วมมือเยิ้มไปครับเมียนกิยายเมียนกิยายขมายลมหรือเนี่ยแต่เมียนกิยายขมายลมเนี่ยแต่เมียนกิยายขมายลมคือเติ้ลนักก็คือจะขมายแต่เบอร์เนี่ยเมียนจะโดนพูดขมายนะจะโดนพูดขมายคือเนื้อขมายกระจังก้อนเนี่ยคือเนื้อจ้องกระดาษกระจังก้อนนะครับจะโดนพูดขมายไปได้เมียนจะโดนพูดขมายเนี่ยมันลื้อต้องบัดจับท่าไหนเมียนไปช่วยขมายดิบัดชี้เยี่ยมนับดิตื่นมาตัวชูปีได้ท่าไหนเนื้อไตแต่เนื้อจมูกดีหรอกตู้วิ่งไล่จะแผลยืนเขานั่งจะโดนพุ่งเมาต้นกรอกต้นกรอกเหมือนเป็นต้นกรอกนี่คือชีพโตแต่ในครั้งปุ๊บได้เจอโยชันปุ๊บครูครูวะจำสมัยนั้นหมายถึงมาฮะปุ๊บครูวะเอาแต่ครูน่าแต่ช่วงปุ๊บครูวิ่งไล่จะมีต้นกรอกให้ให้เนี่ยแต่เอาให้ยมปรับตัวนะยมครูเลยแค่แบบยมจ้องอะไรแต่เอาให้หล่อเนี่ยต้องเอาเนี้ยเป็ดแต่เตะครูกุมโจจึงสตาร์มันสอโจดอกน้องเตะครูอ่ะกุมโจจึงสตาร์มโจจึงช่วยเป็ดแต่ต้องเอาเนี้ยโจแต่น้องจึงสตาร์มโจแต่เตะครูเตะครูทำแบบนั้นกินมีนโกงครอกกินมีนจะเนี้ยจะโดนพูดขมเอากินจำเปรี้ยเตะครูอ่ะกินกินมีนใบเตะเป็ดแต่โจเตะจึงสตาร์มคือกับเกี่ยวกับพุ่งโยมหรอกเกี่ยวกับพุ่งโยมเป็นยันบ่ายยืมหรอกเกินโต้ไปหลังบ่ายยืมจอบในข้างเตะบอกเกมหรอกจังบ่ซั่นสิเนี่ยโจจึงช่วยโจจึงช่วยจึงสายับจึงเวียกคือจึงนี่คือทางเดียวอ้อมามัดอ่ะสรุปคือจึงอัดแต่จึงจอมอัดเวลาเยอะโจจึงถามช่วยคือเยอะชนะครับพี่ชนะครูเยอะหล่อแล้วจ้องโจแทะขู่ตรงโจจึงสนามสองนะอาคุณเชิญนะท้องเนี่ยบอกใบร้อยบุญร้อยอยู่ยอดบุญร้อยเนี่ยชมมือนะอาคุณชรานนะช่วยเสียมเนี่ยมวยเนี่ยมวยพองนะเดี๋ยวรูปก็คอมเมนต์เฉินยังอ่านคอมเมนต์เฟซยังอ่านบ้านอ่านคอมเมนต์ก็เซ็งนั่นแหละคอมเมนต์เนี่ยเซ็งนี่ใครก็อ่านจนแล้วยังสามารถอ่านคอมเมนต์ได้ตลอดแค่นี้นะยังเพลาะจูบหนึ่งปอนเนี่ยก็ตั้งสูงยังปีปันห้าเรื่องเจอทักขโมยตามอ่ะขโมยตามจึงสลับหมายจึงจึงขันสลับมาไปยืนโจ้แจ็คหูอ่ะยืนโจ้จึงสลับผมโจ้จึงช่วยอ่ะผมโจ้จึงสลับถูกต้องไปไหนยืนโจ้แจ็คครูอ่ะท่าครูนักครูสไนครูเปอร์ครูสูงจักครูไอ้กับครูไซได้อัพดาวอ้อยแต่ยืนดับแปะป้อนจมูกของผู้อาพันอ้อแต่แปะป้อนจมูกของผู้อาพันผมโจ้จึงขันสลับหมายสอบโจ้จึงขันช่วยดำจึงจึงสั่งสลับยืนเลยแล้วผู้กินเนี่ยเป็นตั้มนึกไหมถามเลยผู้กินเนี่ยแล้วก็คือความน่าชุบเทิดผู้อ่ะมองเนื้อหมาเนี่ยเดี๋ยวรุ่งย้อมเนื้อมันเนี่ยไอ้ที่ย้อมไปแต่ช่างไล่ผู้ย้อมไล่หนึ่งหมู่อาสนะบ่อนย้อมย้อมไล่หนึ่งหมู่อาสนะนะย้อมบัดไล่เลยเกลี้ยงย้อมเอาไม่น่าเห็นนึกน้องอาสนะบ่อนย้อมเอาไม่น่าเห็นนึกนังเต้คือกดคลาดจังนะต่อนะต่อแค่นี้นะอัดทันนึงอัดทันนึงเปลี่ยนใจสมมติยมโยกระดาษทันหนึ่งมือกระดาษยมมีด